तो हेलो गाइस माने गिबि गिबोन हम कॉल नि लगा सु कोनथ बरबाय सो गाइस माने दिनै नाखाथियाव थांगोन जोङो ओमफ्राय दै सुन नै दं ना सासे दै सुन फैगासिनो माने बिगुमियाव थांगोन आरो ना मोनसे खामानि दं ओमफ्राय ओमफ्राय थांगोन ओमफ्राय भिडिअखौ एसे इन्ट्रेस्टा मोजां जाना नायलांबाय जाबाय एसे इन्ट्रेस्टा मोजां जोंना भिडिअखौ दिनै ओमफ्राय माने जेरै गुवासिन आं थाङो नाखाथियाव थाखो खनसे थांबायमोन ओमफ्राय गोबोर खनसे थांसिन दंमोन आरो ना माने नायनि जायगाखौ जाखो एसे गुवासै नोंथांमोन आंजों लोगोसे नायलांखाबाय था आरो ओमफ्राय माने दसे बेरायनानै फैनोसै आरो ना माने ओरै बरिं मा खालामबाय थाबाय थानो दसे बेरायलाबायनानै फैनोसै बेखौ फैगासिनो नोंथांमोना नायलांबाय थानाय जाबाय आरो गाइस आरो जायफोर सेनेल गोदान अननाय सेनेलखौ लाइक शेयार एन्ड साबस्क्राइब खालामनो लांबानो जाबाय बिदिबा गाइस नायलांबाय थादो नों बोरै जागोन थाय अखा सागोन ना माथाय अखा हाबाथ' सेसखा माने आं सार्थाव लायाखै माने सिब गैया एवथारदों माने दसेनो हायो दसेनो हाया सान्दुं दुंखायदों आरो दसेनो हायो रातासिम हाखाबाय ओमफ्राय माने दा एकथा जाबाय आरो ना ओमफ्राय बेलासिनो जों थांगोन नालाय मोनाबो लाबोना खोमाला बेरायनानै फैनोसै नोंथांमोना डाइरेक्ट नुगासिन बेबायदिब्ला फैबायनो थांसै बिथारि गारियाबो जागोसे गाखोयो ओइ जा बेरायनोसैलाय दावखाजाङाव नाखासै अखा हाबाय गाइस अखा अखा नोगोर खोमसि जाखाबाय आगोल अखा बिराद अखासो अखासो हाथिजाबाय नै नाखाथियाव थांनाय सेसखासै ทาสกรามมันไว้ทาสกรามไว้ทาทนเนี่ยสิมเปเวทเข้าเสร็จแล้วสิเข้า खोमसिल' जाबायलै अखा हाबावगोन बियो आलासो दालां जाजोबसिगोन मिथिंजाय मा नेनांगोन जागोनलै बिबो माला खारगोन दंलै फैगासिनो गुवाहाटीयाव हायोना आं हायो नै थांनो थांबासो ओरैबायदि बेहेर जायो जाबासो ब्रह्मदै आंखौ हिट मोनोदोलै आङो गंगारै गंगासिना ना गंगारैनो गंगासिना गंगासिना गुड जायो नों दैलाङाव गिदिर जाथारो ना बे लोमनो खाना जायगाफ्रा थानो बिराद मोजां गोमखोरल' नुखाबाय नै माइजों बे आरो रज'बा बरिया जासिगोन गोजौ गोजौ जाबा हिट जाखाबाय मोजाङानो बेयावनो माबा दंबावो बिसोरो कफि गायो दैया दा लोमथ'लायबाय नै माइया हिट जाबायनो ओरैजाय सोमखोरनो बरिया खालाय थानो मोनसे जाबाय बरियानो खुल खुलखा आरो ना जायगाया मजा माइ गायजोबबाय दा आरो सोमखांबावबाथ' एसे एसे गोजौ गोजौ जाबा गरिया गरिया नुखायो हाजोआ नै सोमखोर नुखायोलै गरियानो बिदिसो मोननांगौ जायगाफ्रा मोजां जायो दै लोमबाय नै फुख्रि दां बियो ना दोनसिगोनलाय ना थाखोलै गैया माइ गायो माबा जुखामारि फोजोबो बेजों
นี่ยโอ้ยอีทัคคอมพานีอ่ะอาจจะเชื่อชื่อทางนั้นจะเกี่ยวเลยมั้งจังจะใครนะโอ้ยช่างรับจังจะไม่ได้จริงลามะครับซะไปละไอ้สัมภาษณ์ชอบกันเนี่ยรู้กันซะไปเลยสิทีละเมียละเฮ้อาจจะมันไปเข้าไว้นี่ขัดช่องข้ามันต้องขัดช่องข้านะฮะจ๊ะไอ้ทางกันจังบ่อยบากันประหิดใจมาอีกไงไปเดี๋ยวไปรำโอ้ยนะเฮ้ยไหนก็เรื่องฮัจจุเชิดเรื่องจับจึงมาอย่างนี้ฮิตค่ะฮับรู้ได้เลยง่ายล่ะสุดเรียกฮับรู้ได้อีกแล้วนี่ใช่แบบมันคืออะไรเนี่ยนี่หนูบรอนีลาลชาฮะเรื่องชิ้นจะทั้งไพ่เนี่ยบีเบ้บีเบ้ชิ้นเลยมาเอาโชว์ชโลเขาบรอนีเขาลังเงือกทุกทุกซาจิบุนะทุกซาจิบุนะโอ้ยไม่ต่างเธอสุดไรเนี่ยพิกนิสโปรจานไม่ต่างกันวุ้นจับเรามันจะเส้นหนึ่งได้แต่ทางเส้นหนึ่งได้จ้ตาเราคุณต้องไปไปบาร์นคุณลังฟ้าสิเลยบราอารามเนี่ยมาดิบุกยาบาตาสิรุนไทยนึงเลยฟันมันได้ไหมยาวเลยเชื่อเรื่องมันเองเชื่อมาเลยชิคข้ามันเองนะตาคุณลังพี่เขาก็นะทีนี้ใช่เดี๋ยวมันเองทางนี้ก็ได้แหละมันจะไปกันสิมันจะกลัวแน่เหรอเราจะช่วยมันอะไรอย่างนั้นคุณยานะทำไมน่าหายรึนะเราจะมันว่าไลค์คลั่งเชิญคลั่งซับเชิญคลั่งคลั่งวันนี้กันไปแต่สิถ้ามันจะเล่นเนี่ยคุณจะแบบเราฟรีหลังกันนะดิสฟรีมาฟรีด้วยน้ำยาสมัยนี้คงได้ฮะไปดูชิ้นนะจานไรก็มาได้เลยจานนี้จานนี้น้ำยาสื่อสารอะไรนี่ตัวนี้เงือกมันฉันต้องวัดฉันกันนะฟรีหลังกันดิสฟรีได้ไปดีไหมLam pun ramas, lam mas terang punya. Ribuan turun juga nak. Yang pilih ni flyer ni. Mana flyer yang saya rasa mana tu nak? Lish flyer ni mana? Tengah mana? Mana pun mana tu nak lish flyer. Ribuan masih sedang. Hayuan, hayu flyer ni.
พี่ไทยยุ่งมากอยู่งานสตูสิงค์กันนะกันสุนทรบุรีอาร์นาร์เลยนี่จะอักลชวนอักลชวนนี่น้ำมาฟรีดมันโอ้สิงสิงดีมันสิงดีมึงเลยนะยี่ปุ่นไทยยุ่งอยู่นี่วับเสียทีไรนี่นุ่มล้างอักลิงสิงห์รุ่งเลยครับง่ายอยู่เนี่ยให้ผมไทยยินดีสุนทรภาพนี่สุนทรภูริพิเศษเอ้ยคุยนั่นอะไรก็ใช่คุยเฉยๆนะครับคุณตรงนี้คุ้มแล้วนี่คุ้มแล้วก็ให้ผมไทยเนี่ยคุ้มแล้วเสียงคุ้มแล้วเสียงวินิจฉัยนะวินิจฉัยเฮ้ยดราก้อนอะดราก้อนเสียยูคลิมดราเสียดราก้อนนี่ดราก้อนใช่เดี๋ยวจะชูดูดิเว้ยโอ้โหวันนี้น่าเรียนแลนด์ดูดิบาร์น่าสนใจน่าสนใจอ่ะอาเป็นสิบคนมีพ่อแค่ไหนเว้ยดราก้อนเฮ้ยคนไทยนี่เว้ยดราก้อนอ่ะล่าสุดอีเซ็มบุรีอ่ะไทยก็เลยมีเรื่องกันสิวิเศษสุดเลยใช่อันนี้ตรงไหนกันเฮ้ยชิลว่าครับเด็กน่าเริงฟลักทิ้งเอาไว้จิสมีมาที่นี่ฮะฟลักทิ้งเอาละรามบุตรนาลิสนี่ไปฟังเสียงพัสโซนะก้าวเดี๋ยวว่าคนนี้ยังหนุ่มยืดดำดำนี่ก็อะไรนะป่ารสกามีตรงเปลี่ยนอะไรก็สิ่งที่มีขยอยนี่ขึ้นมาดำดำตรงนี้นะอะไรนี่ทะเลอยู่ไม่ได้ไม่ได้เลยเดี๋ยวไปไหนกูจะจังหวัดทางไปแล้วนะใช่หรือไม่ใช่ใช่ใช่ขอกระด้างคาริโก้ทางไปขยอยฟังไหมเมนไฮโดรเรื่องดีแค่หลักของใบยี่สุระไว้หายุกเอาไว้หายุกไปยี่สุพันเทียไม่ทันนี่ก็เหมือนมันสุดไปแล้วหลังพี่ก็สมัครมาแล้วสมัครหน้าบ้านหลังพี่ยันนะไอ้กองนี้ชิบาร์นันนี่มันพี่ยันนะที่เมื่อที่แล้วชิลบาร์คนนั้นก็ขายกันมาแล้วมันพี่ยันหลังพี่น่าก็เรื่องทั้งนั้นเลยยี่สุระพัสโซอันไปหายุกชิมโซคุมลายเอ็กโซอันไปดราก้อนโรดราก้อนไอเอ็กโซLike, share, and subscribe. Bye bye. Right, kalang rahur nang leh.